겨울철 배기구에서 흰 연기가 나는 진짜 이유? 요즘 앞차 배기구에서 하얀 연기 모락모락 자주 보이시죠? 따뜻한 배기가스 안의 수증기가 차가운 외부 공기와 만나면서 바로 응결되기 때문이에요. 아침에 입김 나오는 원리랑 똑같습니다. 특히 영하 기온 습한 날씨, 시동 직후에는 김이 훨씬 진하게 보여요. 배기구에서 물방울이 떨어지는 것도 수증기 응결이 많은 자연스러운 현상이에요. 하지만 하얀 연기가 오래가고 색깔이 짙거나 냄새가 난다면 냉각수나 오일이 연소되는 비정상 상황일 수 있어 바로 점검 받아야 합니다. 정리하면 겨울 아침 하얀 연기 대부분 정상. 단 오래가고 색이 짙거나 냄새나면 점검 필수입니다. 이상 차지식 차식이었습니다.